বড় সাব কিবলার দরবারো গেলে পাইবায়। যেলা মনে কয় ইলা নায়, তান জীবনটা চলছে রুটির ভিতরে, বাহিরে নায়। এবলা এমপি যাউক্কা, মন্ত্রী যাউক্কা, তান রুটিন ভাঙতো পারতো নায়। কইবা, আপনে ভিআইপি পারসন অইবায়, অউ খানকার মহফিলো আমারে পাইবায়। একা একা আপনারে লইয়া কানাকানি করার আমার সময় নাই। আর ওই বিষয় হলে এমপি অইছইন নি, তানরে অনো কষিদি খাওয়াও, হেন গেলা মরে দেখাও। আসলে নি বা? পাটমন্ত্রী হান্নান সাব একবার গেছলা দেখা করাত বাক্কা আগে। তো কইরা, আমি সাবকে বলো, আমি মন্ত্রী, সরকারি লোক, আমার সময়ের দাম আছে, আমি বেশি বসতে পারবো না। তখন গিয়া কইছইন একজনে, মনে হয় কবির ভাই আছলা, যে সাব মন্ত্রী আইছইন। কিসের মন্ত্রী? পাটমন্ত্রী। তানর সময় নাই, দয়া করি আপনে সাক্ষাৎ দেন। গিয়া কইও, মন্ত্রীর লগে দেখা করা আমারও সময় নাই। আমি দিন দুঃখী কাঙ্গাল মানুষের লগে আমার সমাজটা যায়। ও ভিআইপি পারসন, প্রয়োজনে আমার ভাই, ছোট ভাই হুসাম সাবর লগে দেখা করবা, আমি ইতা পারতাম নায়। আমার দায়িত্ব অইলো কিলা এতিমরে সান্ত্বনা দেওয়া যায়, মন্ত্রী মিনিস্টার এরার লগে আমার সমাজ নাই। মন্ত্রী বিভিন্ন হয়, বলে কি, দেখা করবে না? বলে, না, দেখা করবে না। আচ্ছা, যাই, আইছইন তাইন। হিনো ইতা খায় না, হিনো ইতা খায় না। হায় রে হায়, এরা কিতার দায়? পরের তরে মরতে পারা ধন্য জীবন ভাই, বিলিয়ে দেওয়া সফল জীবন তার তুলনা নাই। বড় সাব পরার লাগি, নিজর লাগি কুন্তা নাই। কিলা দুস্থ মানবতার সেবায় 24 ঘন্টা যায়, এতিমে কিলা খায়, বিধবায় কিলা সান্ত্বনা পায়, যার বাড়ি নাই কিলা বাড়ি বানাইয়া দেওয়া যায়, দিন রজনী 24 ঘন্টা তানর এই চিন্তায়। এরলাগি আল্লায় তানরে বড় সাব বানায়, বড় সাব মাগনা নায়। সাইয়্যিদুল কওমি খাদিমুন, নেতা তারে বলা যায়, দুঃখী মাইনষে যার গেছে শান্তি পায়। বর্তমান মন্ত্রী মিনিস্টার এদিকে নাই, তারা তেলের মাথায় তেল লাগায়, কুনানো গেলে ভোট পাওয়া যায়। বড় সাব যার পাও নাই, যার চোখ নাই, যার তনাই নাই, যার স্বামী নাই, এ সমস্ত অসহায় বনি আদমের আশ্রয়স্থল বড় সাবর গেছে গেলে পাওয়া যায়। অউ দেখো, শাহজালাল, কুনদিনও গেছইন কি তাইন দুনিয়া ছাড়িয়া? হাজার হাজার মানুষে এখনো ইনো মাগনা থাকে। সিলেট কুনু মাগনা থাকার জাগা আছে নি? অনো মাগনা খায়, মাগনা থাকে কিতার দায়? শাহজালালর দায়। এমনে নায় বা। আল্লার ওলি অকল, এরা আইছইন মানুষর দায়। 360 আউলিয়ার অনুষঙ্গী যারা আছে, এরা কেউর ঘর বাড়ি নাই, এরা আইছে খালি পরার দায়। এরার বাড়ি ঘর ইনো নায়, সম্পূর্ণ আরবর ঠিকানায়। এরা আইছে কিতার দায়? আল্লারে খুশি করার দায়। যদি মানুষে ইমান আনিলায়, সান্ত্বনা পাইয়া যায়। আমরার গাড়ি বাড়ি নারীর কিছুর দরকার নাই। ওলি আবদাল গৌস কুতুব নবী অকল এরা সম্পূর্ণ জীবন অইলো পরের দায়, আর আমরা অইলাম খালি নিজর দায়। বড়লোক অইতে অইলে মাইনষর সেবা করবায়। আল খলকু ইয়ালুল্লাহ, সমগ্র সৃষ্টি অইলো আল্লার পরিবার। অউ সৃষ্টিরে যে যত মায়া করবায়, অত বড় সম্মানী আপনে অইবায়। হুজুরে ফরমাইন, "ইরহাম মান ফিল আরদ, ইয়ারহামুকুম মান ফিস সামা।" ও বন্ধু মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, দুনিয়াত যারা আছে তাদের প্রতি দয়া দেখাইবায়। আসমানের মালিক সমগ্র আসমানের ফেরেশতা লইয়া তুমার প্রতি সদয় অইয়া যায়। একটা পিঁপড়ারে দয়া করবায়, আপনে দয়া পাইবায়। আজান অইছে নি? আলহামদুলিল্লাহ, ওয়া আখিরুদ দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহুম্মা আমিন। ربنا تقبل منا إنك أنت السميع العليم. আল্লাহ, দুনিয়াত নেককারর সঙ্গী বানাইও, হাশরর পরেও আমরারে নেককারর সঙ্গী রাখিও। আল্লাহ, আমরার মা বাপরে মাফ করি দিও, যত মাইনষর উপরে হক আছে, তামরে মাফ করি দিও। মান কুলমান সবতা লইয়া তুমার হাওলা অই গেলাম, ইয়া আল্লাহ, তুমার নবীর উম্মতে মরহুমারে মাফ করি দেও। আল্লাহ, বড় সাবর হায়াতো বরকত লাগাও, এই পরিবাররে আমরার মুক্তাদা বানাও। 360 আউলিয়া শিরোমণি হযরত শাহজালাল মুজাররদে ইয়ামানির দরবারো সালাম পৌঁছাও। আল্লাহর ওলি ফুলতলি রহমতুল্লাহি আলাইহির তামাম খিদমতরে কবুল ফরমাও। আল্লাহ, দুঃখ ফিতনা থাকি তুমি আমরারে বাঁচাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. আলহামদুলিল্লাহ, আমরা এতক্ষণ যাবৎ আমাদের হুজুরের কাছ থেকে অত্যন্ত মূল্যবান বয়ান শুনছিলাম। সম্মানিত হাজিরিন,